কমলি দিছলাম 100 খান। আমি তো দেখলাম, গাঁওর মাঝে আটি আটি দেখলাম, 80 খানর হিসাব পাইলাম, আরো 20 খানর হিসাব পাই না, এর কারণে আমি তুমারে তুকাইরাম। অনকে ওবা রাস্তা অনকে আইলাম, কই তুমারে তুকাই দেখি তো বার করার জন্য, হিসাব তো দরকার আছে। আরে ঠান্ডা রে, আরে ঠান্ডা। ও বা, তুমি রইদর মাঝে ঠান্ডাত বনো কিতার লাগি? ওরে বা, তার বাচ্চা, রইদর মাঝে ঠান্ডাত বনো। ওই। ও ঠান্ডার মাঝে রইদত বনো। ঠান্ডার মাঝে রইদত বনো? ওই, ও। ও, আমি কই গরমর মাঝে ঠান্ডাত বনো রে বা, দূর। ও, ঠান্ডা লাগে না নি বেশ? না, ঠান্ডা লাগে না, গরম লাগে রে। ইটা কিতা কস? আমার তো খাফরা, আমরা রাইতর তনে উঠি গেছিলাম, বুঝছস নি? ওখানে আর হামাইতাম জানে মানে না, আন্তাজ চুরা দে। 5-8 টেকা পাইতাম, ওগুর লাগি খালি বইছি ঠান্ডার মাঝে, পাওয়া মাত্র আটকাই দিই। ও, তে বেটা আমার সুইটারটা লইয়া গেছে কি রে বা? কাম কর, যাগি আমরা বাড়ি। গিয়া তো ভাবিরে কইস, বলে ভাইয়ে পাঠাইছে না, আতর আলী ভাইয়ে একটা সুইটার দিতায়, বুঝছত নি? ঠান্ডার মাঝে ই কিতার লাগি রে বাট্টা? গরমর মাঝে আমি গরম হামাইতাম না রে বা গিয়া, সুইটার আমার লাগতো নায়। আন্তাজ চাচায় আমার সুইটার নিছইন নি। এ বেবাট, তো তুই যখন সুইটার আনতে না খুয়াই দিতে যাগি, আমি ও আন্তাজ আলী ধরা লাগবো, আজকে জেলো না ধরলে আমার হইতো না, আজার ঠান্ডা হইলো আমি অনো বইতাম। আচ্ছা, তুমি ঠান্ডার মাঝে বও রে বা, শুনো ভাই। যা, যা রে বাবা, আমি আবার তো অত বড় বেটা, তো তার বলে ঠান্ডা লাগে না, আমরা ঠান্ডায় মররাম, তো তার বলে ঠান্ডা লাগে না। ও, আয় রে আন্তাজ আলী, তোরে আজকে পাইলে আমার ঠান্ডা দুখ মিটাইমু। ঠান্ডা আমার দুখ মিটাইমু, আন্তাজ আলী। কিতা বা চাচা? ইয়া আল্লাহ, চাচা জি, আপনারে মনে মনে আমি তুকাইলাম রে বাবা। ওই যে কমলি দিছিলায় না নি কখান, কিন্তু পাতলা আছে কিছু। আমার কথা হুনো, ওই যে কমলি কখান দিছিলায়, এখান তো কিছু পাতলা, মানে হালকা ঠান্ডা সিজন দিছিলায় না নি। মানুষ থাকছে, অখন মানুষর অশান্তি অর রে বাবা, ঠান্ডায় মানুষ থাকতে পারে না। অখন একটা গাড়ি দেখিয়া কখান কমলি দেও না নে। আচ্ছা রে বাবা, হুনো, গাড়ি দেখিয়া দিমু তো, ইটা তো ঠিক আছে, আমি তো দেওয়ার লাগি আইছি, অনকে হুনো, আগে যে কমলি দিছলাম 100 খান, আমি তো দেখলাম, গাঁওর মাঝে আটি আটি দেখলাম, 80 খানর হিসাব পাইলাম, আরো 20 খানর হিসাব পাই না, এর কারণে আমি তুমারে তুকাইরাম। অনকে ওবা রাস্তা অনকে আইলাম, কই তুমারে তুকাই দেখি তো বার করার জন্য, হিসাব তো দরকার আছে না নি ভাই? আল্লাহ, 35 বছর ধরি মাইনষর অতা আনি, অতা আনি, আইনা দেই, মাইরা ছইরা খাই। ই ঘটনাটা কে ঘটাইলো, আমার তোরা খাওয়াইলো না, একদম বেকার, কিতা দরকার? ও চাচা, 20 খান পাইতায় কিলা রে বাবা, দেশর যে অবস্থা, তুমি জানো না নি বর্তমান দেশর পরিস্থিতি? সরকারটাই যদি মাল মনে করিলে একটা ফুলর বরাদ্দ আয় রে ফুত, মনে করিলে 80 লাখ টেকা, ইটা কমতে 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 20 লাখ অয় বা। আমি তো তুমার মাল কিছু ঢাকা থাকি আনছি রে ফুত, মনে অয় 20 খান কমি গেছে ফাঁকে দি। না রে বাবা, আমারে তুমি বুঝাইও না, আমি তিন দেশ মারি আইছি, ঘুরি আইছি, বুঝছো নি? ওই তখন নিজে কাপড় ফিনরাম না, মানষে কইবো বাপ বাড়ি যায়, এর কারণে মনে করিলা তুমার তার লাগান চলাফিরা আমি কররাম। না বেটা, তুমি তো মানুষ ভালা লাগে না। অনকে কুনু কথা ঘুরাইও না, অনকে এয়ারপোর্ট থাকি আনতে আনতে যদি 80 খান কমি যায়, তো 19 মাইল থাকি বাড়িত নিতে নিতে আরো 10 খান কমি যিতো। ইতা ছাতা দি ফাতা ঘুরিও না, অনকে হুনো কিতা করছো অখান কও, আর অনকে আরো 100 খান কইরা গাড়িত তাম, গাড়ি দিমুনে, তুমি আমার বাইট্টা দিবা, অনকে আমার হউ 20 খানর হিসাব দেও রে বা। সাইলেবলা, বেটা, সামনে একটা মারিলে। ও চাচা, ভাতিজা, 20 খান কেমনে দিকে জানো নি হুনো রে বাবা, অত দূর রে বাবা, আমার মনো থাকে না, অত আমি রাইত ঘুমাইলে নাই নি, কথা ভুলিলে, অত সমস্যা। 20 খান দি তুমার মনো করিলাও যে, কিতা আছে না নি, গ্রুপর পার্টি আছে, আমি মানুষ বাড়াইছি বা। কিন্তু লিস্টর বাড়া 20 খান, বুঝছো নি? কিন্তু আমরার গ্রাম ছাড়া, প্রভাবশালী মানুষ, ও বাজারর দেখি দেখি লইছি। তুমার লাভ অইবো, হেরার বাজার হাটো গেলে তুমার সায় সম্মান করবো, বুঝো না কেনে রে বাবা, তুমার উভয় উপকারী করিলিছি না আমি। আমার মনো নাই রে, আমি ঘুমাইলে মনো থাকে না, বুঝছো নি? অখন আরো 100 খান কমলি আনো চাচা। গরিব বুড়ার মুখা চাইলে আমার যে কষ্ট লাগে, ঠান্ডা লাগে, মাইনষর দেখলে আমার নিজরও ঠান্ডা লাগে। দেখো কিতা করতায়, লাভ অইবো রে বাবা, দুনিয়া, তুমরা তো হুরুমান্তনে অত বড় মাইনষরে দিয়া দিয়া আইরায়। আর অউ যে একটা কথা কইলে আইয়া, তার পাইলাম আমার কইলজা উইলজা লড়লো, শরম পাইলাম। চাচা, তুমার গেছে কইয়া কিতা টেকা 20 খান কমলি আমি খাইতাম পারি আমি? কেনে আমি চুরি করতাম আর ইতা করতাম না রে বাবা, আমি কার উপকারী করিলিছি, কুন ফাঁকে দিয়ার মনো নাই। বলো। ওহো, চাচা, তে তো অউ কথা কইতায় আমারে, বুঝাইয়া কইতায়, আমি তো বুঝরাম না। মনো করিলাও 100 জন মানুষ তো হিসাব করিয়া তুমারে দিছলাম, অনকে তুমি 80 জনরে দিছো, আর এক্সট্রা লইছো আরো 20 জনরে। তে তো আমারে কইতা, তে তো আমি আরো 20 খান দিলাম নে, নাইলে তুমার গাড়িত এখানে 20 খান দিলাইলা না, আমি তো আইলে কিতা টেকা দিলাম না, নানি? তুমি যেটা করছো বালা করছো রে বাবা, আমি খুশি অইছি। ইয়াল্লা রে বা চাচা, তুমারে কিতা কইতাম, অউ যে গরিব বুড়ার মুখে চাইলে বুঝছো নি, আমার মাদানে ঘুমাইলে রে ফুত, আমার ঘুমেও ধরে না, বুঝছো নি? আমি মাইনষর উপকারীও করি। মাদানে ঘুমাইতা কিতা বা, ঘুমাইতা তো রাত্রে। আর অউ যে কইছো উপকারীরে বাঘে খায়, আসলে রে বা শুনা, অউ যে তুমারে মানষে মনো করিলাও তুমি যেনে কমলি দিছো না, কত মানষে কততা কইছে। অনকি দেখা যায় আছো, তুমি তো মনো করিলাও গাঁওত দিছো না, বারা খানো দিছো। ঠিক আছে না নি? এরা তো গরিব রে পুত, এরার তো হক, হয়তো তার গ্রামো ধনী আছে, ইটার মন ভালা নায়। বুঝছি, তুমি তো অখানো বল করিয়া দিছো যে গাঁওর মানুষ আমারে কুন্তা কইতো নায়, কিন্তু তারা তুমার বদনাম করি দিছে। যাই হোক, আমি খুশি অইছি না, তুমি যে বারা বারা মানষরে দিছো, আর যদি মনে অখান লাগে, তুমি কইও, সমস্যা নাই। সমস্যা নাই, আমাকে ভাই, আনতে জানিবা। আছে, আছে, ঠিক আছে। এই যে দৌড় মারলা। তুমি আমার গরম, আমার সুইটারটা লইয়া আইলা, আমার গরম লাগে। বাবু, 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 কিতা বিষয়? কিতা সুইটার বেটা? না রে বো। চাচা, তুমি ইটা ঠিক করছো না। লাগলে তুমি আমার কুট নেও। তুমি তার ইটা কিতা লইয়া আনলা তুমি? ও বেটা, গাঁওত আমার বদনাম বলা চলছে বে, এবলা চিন্তা করে যে সুইটার হইয়া ঠাকর বডি লইয়া টানাটানি করে। ওটা দাইসা মিলা বেটা তুই। বেইমানি মাতানি জাগা পার। ইটা তো ওটা তার গোত্র নি। ও ভাই সাহেব, তুমি হুনো রে বা। চাচায় কিতা আমার বাড়িত গেছইন, গিয়া কইছইন তাইন গরম লাগের, বুঝছইন, সকালি সময়, তাইন যাইতা খানো। ওলা বুঝা আমার গরম লাগে না, আমি বা হুন রে বা, সিদ্ধান্ত রে কই। তোর লাগলে আমি দিমুনে। ইটা তোর না, তোর শরীলর লগে মিলবো নি তে গাড়ি। দেখো, চাচার হে অটো রিক্সার ড্রাইভারে ট্রাকর চাকা লইয়া টানাটানি করে বেটা, কত রে বিয়ার দল। অনকে হুন, আমি তোরে কই। ভাইয়ে তোরে ওলা বাদা তুই একটা লইয়া দিমুনে। বুঝছত নি? লইয়া দিবা? তোর না বেটা, তো আমার গরম অই যাইবো। ও, গরম অই যাইবো। দেখো তো আমার ভাতিজা। ভাতিজারে দেখো। দেখো, বাপ লইছে ভাই, ও আইয়া বাইলছে আত্তর আলী ভাইরে, বুঝছো নি, সামনে। এখন দেখছে তাইন গরমর মাঝে বন্ধ। গরমর মাঝে বনো? ও। ঠান্ডার মাঝে বনো, গরমর মাঝে না। যাই হোক, অনকে তুমি এক কাম করো, যাওগি, বাড়িত যাওগি। আচ্ছা, ইটা হয় না করলার, ইটারে চিনছো না এখন পর্যন্ত। আমরা যে বাবা বাজারো চুল পাকাইলাম, বাইরে ঘরে বাজার আটে, সব জায়গায় চুল পাকাইছি, পাকনা ফুয়াইন, বুঝছো নি? এখানো তো খায়, মার লগে থাকে। চান্দা একটা গাউত গেলে কইবা, "আমি না আতরা চাচা।" আই এমন সুন্দর করে চাচা, আমার তো, আমার মা এখানো আর আমি আর এখানো, দুই চান্দা। দোয়াই আল্লাহ, দোয়াই আল্লাহ, পয়সা, পয়সা, আমার কথা হুনউক্কা। ও দিন চাচা এখান কথা কইলাম, এখান দুম বেইমানি। আমি আর আমার মার রে বাবা আতরা। ও তো সব ভাই লিছো, ভাই লিছো। ওকে হুনো, আমি ফাঁকেদার মন কই। ও মানষে যে কয় আটুত বুদ্ধি। তা কথা আছে না নি? তুমি যে কইলা বাজারো চুল ফাকাইছো, হনো ফাকাইছো, কই? মাথাত তো চুল ফাকি গেছে বা। কইতা মাথাত চুল ফাকাইছো? আচ্ছা, এক তো। আই রে বাবার ভাই, আচ্ছা, আচ্ছা। ও, নিকান বুঝলায় না রে তুমি? আমার কাছে জ্যাকেট না, তুমি যখন একটা লইয়াই লইবায় তারে, তার লাভ অই গেল। বুঝলাম, আমি তো ঘুরাইয়া তো আনতে মনে লাইন, লাইন আনা লাগতো না নি, এর কারণে তো কইলাম কিন্তু ছোট মানুষ শরম পেলা আছে নি। বুঝো না নি? আমি তে যা, বিকালে আইস আমার লগে, যাইবে না গলা বাজার গিয়া দিবি না একটা লইয়া। টাইম কই আইলো, চাচা, টাইম কই আইলো ভাই সাহেব? এই, চাচা, তুমি লগে দেখো। দিনের লই একটা লইয়া আর আমি কইরাম না। খবরদার, আমার বউর সামনে গিয়া কইও না, সুইটার ইটা তুমার, আমার ইজ্জত যাইবো মে। ইটা পারে না, ইটা কইও না, ইটা পারে না, কইও না, বুঝছো নি? তে আইও, তুমারে অনকে লইয়া দিন গনি। অনকে আইও, আইও, তুমি। অনেক সমস্যা, রোদিত 5 মিনিট বইলে গরম লাগি যায়, ঠান্ডাত 5 মিনিট বইলে ঠান্ডা লাগি যায়। কুন জ্বালার মাঝে পড়ছি, এর মাঝে আন্তাজে জ্বালা দে। আইজ আন্তাজরে পাইলে, আন্তাজ। ইয়াল্লা, হারছে, আইজ মনে হয় ইজ্জত হলকানি অনো দিয়া দেওয়া লাগবো। টেকা 5000 নিছিলাম, অখন কিতা কইয়া বুঝ দিতাম, অতদিন তো এমনে এমনে বুঝ দিছি। নাই, ঠাকু ভাই, দাদা ভাই, ডাকিয়া বুঝ দিয়া যাওয়া লাগবো, আইজ তো লগে টেকা হলো। এই, আমারে দেখে এই খাপ মারলে কেনে? অমনে অমনে। সম্মান দিলাম তুমারে, সম্মান দিছো না, তুই ডরাইছো তখন। ধুর, ডরাইলাম নি, সম্মান দিলাম, পুলিশ ওটা করে না নি। ওলা, ওলা সম্মান করছি তুমারে। টেকা 5000 যে নিছলে, ইগুন দিতে নাইলে, তোর লাগি আমার রাত্রের ঘুম হারাম। আমি সকাল 11টার সময় ঘুম তনে উঠি, আজকে তোর লাগি এক সপ্তাহ ধরি আমি 6টার সময় উঠে গিয়া রোদিত বই, ও ঠান্ডার মাঝে। হুন রে ভাই, টেকা 5000 নিছত, আমারে কষ্ট দিবার লাগি নিছত নি, তোর উপকার করলাম না আমি ভাই, হোসাইন। ওটা দুনিয়ার নীতি নি, তোরে দিলাম তোর করে দিয়া আরতাম, তুই আমার করে দিয়া আরতাম, বাড়ি করে দিয়া। ঠাকু ভাই, মনো কষ্ট দিলাইলা, তুমার লগে আমি কানেকশন করি কইতে পারো না। তুমারে আমার সেম দাদার লাগান লাগে, আমি হুরু থাকতে আমার দাদারে দেখছি। তো আমারে ফাটাই দিও। ফাটাইলাম না। ই আমার দাদার লাগান লাগে, আমার হুরু থাকতে আমার স্বপ্ন, ও তো তুমারে দেখে খাপছি না তো আমি। আমার দাদার কল্পনাত গেছিলাম কি একবার দাদায় 2 টেকা চকলেট দিছিলা আমার, আরে চকলেট খাইতে খাইতে আধা রাইত, হুনো, ঘটনা ইটা নায়। টেকা 5000 ঠাকু ভাই, লাগলে তুমি টেকা 50,000 দেও, আমার ও সিজনটা মারতে দেও। রে ভাই, আমি একটা কথা কই। তোর যে মুখ মিঠা রে ভাই, আমি না, মুখ মিঠা নায়, আমার ও ঠান্ডা সিজনটা মারতে দেও গাঁওর মাঝে দেখছিস রে ভাই, তুই আমার এই আঙ্গুল দিয়া আমার এই সময়টা নষ্ট করিস না, তুই আর আমারে ঠান্ডা করিস না, আমার টেকা 5000 তুই দেওয়া লাগবে। গাড়ি কমলি যে, ওটা দোকান দিছি তুমার নাম দিয়া। নাম দিছত নি ভাই? অবশ্যই, তুমার নাম না দিলে যাইমু কই? আমার টেকা থাকতেও আমি কমলি লইলাম না বে, কমি দিব করি। দিস ভাই রে, দিস। জানি তো তুমি যে আচ্ছা, আর কথা কই দে ভাই, মনে অইছে। আমি যে 5000 পাইতাম, ইখান তনে কাটবো উঠবো নি? যে কসাই নে বলা, ইগুন আর বেটায় দিত, ইগুন তো কাটতো কিতা, আর তুমি তো 5000 আমার কাছে পাও। তোর আরো ডর করে, মাশাআল্লাহ কইলে তোর কমলি দোকান দিছি, 2000 কাটি লাই। না, কথা বুঝো, কাটতো না। বুঝি, আমার অউ সিজনটা মারা দিলাও, কমরি দোকান নাই, আরো ইয়ে দে, ফ্যান ট্যান দে, বুঝছো নি? সুইটার বুইটার দে, দিমু নে। দেখিস, তোর কথা কিন্তু বিশ্বাস করলাম। আর ঠান্ডার মাঝে আইয়া বইতাম না, এক মাসর মাঝে। বইও না। তুই আমারে এক মাস বাদে সিজন মারি লাইস। ওই তো দিন, ওই যে কানাডা থাকি আইছে বেটা। ও দেখছি, ওই সব বড় দিয়ে আইছে। ওই বেটারে এদিন কইছি, বলে, "অখন গাড়ি দেখিয়া কমরি দো খান।" গেরামর মানুষ ঠান্ডায় কুকু ডাকরা, ইয়ালে জ্বালা কুকু ডাকে ওলা। ইতার বাপ দাদার আমল তাই দিয়ার ভাই, ইতা তো নয়া দিত নি। আচ্ছা, তে যাই কি কষ্ট করলা? যাই কি? আমারে রে, এই, তো কষ্ট করলা, যাও। যাও। আর টেকা দিবে নে? টেকা পয়সা আতর ময়লা আই গেছে, কাইল থাকে না। 5000 টেকা। যাও। করি গেলা। অনো আমার কানাডার ভাতিজা, বিদেশি সাইকেল গিয়া উবাই, চাচা আউকা দেন। চাচার লগে মাততাম ওই দুই কথা। সালাম আলাইকুম চাচাজি, ভালা আছইন নি বা? ওয়ালাইকুম সালাম, আসসালামু আলাইকুম। আমি আতর আলী, চিনছো নি? চিনছি আমি, চিনতাম না কিতা লাগি, গাঁওর দেশর মানুষ চিনবো না কিলা? আল্লাহ, আমি আরো মনে করছি তুমি চিনতায় না ভাতিজা, চউখে তোমার ভুয়া ঘুরি গেছে, ভুয়া না, ভুয়া চউখ ঘুরি গেছে। এখন কথা কইলা, বুঝছো নি, কুচা মারিয়া কথা কইলা, আমি সব খবর লাগাম অনেক লন্ডন ইনো অনেক লাখান নাই রে ভাতিজা, বুঝছো নি? আমরারে চিনে না বাড়ির দেশো আইয়া, টেকা পয়সা অহংকারী নাই নি, বুঝছো নি? তা মানুষরে মানুষ করি কয় না। আমি তোমারে কই, অহংকার আজীবন থাকে না, অহংকার যে করবো না নি, হে ধ্বংস অইযিবো। বুঝছো নি? অহংকার করা ঠিক না। কেন হকলে বুঝে না বেটা? হকলে বুঝে না, কারণ কি আমি তো হকলর লাখান নায়, আমি তো আমার লাখান থাকতাম অইবো, বুঝছো না? আরে ও, আমি খুশি অইলাম তোমার কথা আনি না। ও ভাতিজা, আন্তাজ আইলে যে কইলো, তুমি বুলে এবার ঠান্ডার কমলি বাটপায়, হাছা নি? ওই বা, ইখান ঠিক আছে তোমার কথা। এখন কথা অইছে, আমি তো আর এবার বাটরাম না, আমি তো প্রতিবারও বাটরাম। আল্লায় আমার তৌফিক দিছইন বিধায় আমি মনে করলাম প্রতিবারও মনে করলাম 100 খান, 50 খান বাটরাম, বুঝছো নি? এবারও আমি দিমু, আইছি বিধায়। তো আন্তাজ আলী ভাই মিছা মাতছে। প্রতি বছর আইয়া দে, আমারে দেয় না, আইজ টেকা 5000-র কারণে আমার কাছে। আচ্ছা বেটা ভাতিজা, তো হুনিয়া খুশি অইলাম। তুমি যে রে বাবা প্রতি বছর দেও, বুঝছো নি? আমরা তো আর পাইছি না রে বাবা। তো এবার হুনছি আন্তাজ আলী ভাইয়ে কইছইন আমারে দোকান দিবা। তো বুঝছি, তোমার চাচার বাদে একটু খেয়াল রাখিও রে বাবা, বুড়া অই গেছি, বুঝো না নি অবস্থা। আমি কই, আমি তো মনে করিলাম ও ঠান্ডার সিজন আইলে মনে অইলো 2-3 মাসর লাগি আই। মনে করলাম আমি তো মনে করলাম যদি ও গাঁওত যাই, হি গাঁওত তো যাইতে পারি না, বুঝছো না নি বিষয়টা? এখন কথা অইছে তুমি যেহেতু পাইছো না, আমারে আন্তাজ চাচায় কইছইন যে গাঁওত 80 খান দিছলা আর 20 খান বারা বারা দিলাইছইন আর কি। মনে করো গরিব দেখছইন, দেখিয়া মায়া লাগিছে দিলাইছইন। এইবারকু আমি নিজে তানর লগে আইট্টা আমি দিমু নে। আচ্ছা। তুমি টেনশন করিও না। তুমি আরো একটা কথা আন্তাজ আলীরে কইও যে ঘরর ফকির থইয়া বারা ফকিরে দিলে কুনুদিনও ইটা অইতো না। আসল কথা অইলো তোমার ঘরর ফকির যদি শান্তি থাকে, তুমি ইটা বুঝরায় তো? ঠিক আছে। গিয়া কইলাম না তোমারে। ঠিক আছে, আমি কই, তোমার মানে যতখান দেওয়ার সাধ্য থাকে, তুমি তোমার আগে এলাকারে সাপোর্ট করতা, তোমার বাড়ি ঘরর মানুষরে সাপোর্ট করতা, কইরা তুমি বারা। আর হুনো, ও যে মানুষ Canada, London, America থাকে, বুঝছো না, মানষে মানে মনে হয় লাখ লাখ টেকা ইনকাম করে। আসলে তার দেশর টেকা তার দেশর লাগি তেমন কিচ্ছু নাই, বুঝছো নি? মনে করলো আমেরিকার টেকা বাংলাদেশো আইয়া একটু বাড়ি যায় আর কি, ওখানো যে লাখ লাখ টেকা রুজি করে, তেমন আহামরি কুন্তা নাই বা, বুঝছো নি? আচ্ছা রে বাপ, খুশি অইলাম তুমি যে তোমার আগর অতীত ধইরা রাখছো, তুমি যে বেশি অহংকার করো না, আর মানষরে যে সাহায্য করো, আমি বড় খুশি অইছি রে। আর বুঝছো নি, আমার লাগি দোয়া করিও। এ দোয়া নাই নি বেটা, তোমার লাগি দোয়া করতাম না, তে কার লাগি করতাম? তুমি অত উপকার কররায় মানষর। ইয়ে অইছে গাড়ি। দেশো। মনে করিলাও যে আমার তো তেমন টেকা উকা নাই রে, আমার মনে করলে ঘর ভাড়া দেওয়া লাগে, ফ্যামিলিরে চালানি লাগে, নিজরও একটা হাত খরচ আছে, তারপরেও আর কি কিছু টেকা জমাই ওখান থাকি মানুষরে দেই, বুঝছো নি, দোয়া পাওয়ার লাগি। আচ্ছা, তে ভাতিজা যাও, দেখা অইবো ইনশাআল্লাহ। আচ্ছা, আর ঠান্ডার কাপড় লইছো নি? ও চাচা, একটা লইছি। আচ্ছা, দিমুনে একটা তোমারে দাও। না। চিন্তা করিও না, দিমুনে। কমলি দিলে চাচা। কমলি নিবা, কমলি নিবা। আচ্ছা, আচ্ছা, যাও। কমলি লইয়া টেনশন করিও না। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। চাচা, ও আতর চাচার লগে দেখা অইছিল। তানরে কইছিলায় বুলে দুখান কমলি দিতায়। ও, তানরে দিমু ইবার আমি কইছি। তো দিলাইও, দিলাইও। অনকে দেখছি রে ভাই, এর খালি ঠান্ডা ওটা করা বাদে জ্যাকেট এটা লইয়া দিলাম। জানো না রে বাবা, আতর আলী যে শক্ত, টেকা পয়সা আছে বা কমলি লইতো পারে, বুঝছো নি, লয় না। ও আমার গেছে টেকা 5000 পায়, আমি খরচ আনছিলাম এক দরকারে। ও টেকা নাই খালি কয়, নাই খালি কয়। ও যে খালি বেটার দ্বারা গেলে হাদিস মারায়, কিতা হাদিস মারায় জানো নি? কইবো, বুলে, "নিজর হকিরে দিও, হরার গুন্তরে দিও না।" নিজর হকি যে কুটিপতি অই গেছে, ইখান তো জানে না। হে তো ওখানো কইছইন তাইন আমারে। ও তো কইবো, ইখান আমি জানি। এ বেটার দেখো কি অবস্থা বালা। কমলি ইটা ছয়খান লইতো পারবো, বুঝছো নি? আর মাগনা এখান পাই গেছে। আহা, খুশি, যে খুশি। আও, তার মাঝে দিমু আমি তো দরাত 5000 টেকা। অনকে হুনো, 5000 টেকা আনছো? খরচ আনছি চাচা, দিতে পারলাম না রে বা। আচ্ছা, দিবানে, টেনশন করিও না। অখানর লাগি তুমারে বন্ধ আনছি, ও টেকা কিন্তু দিলে। তে বন্ধ আনা লাগে না অখানর লাগি আমারে? না, কই জমিনও দেখিলিবায়, আর একটা চিল্লায় মাতি দিলাম। আমি কই, আমরা তো সব London, America, Canada, ম্যানাডা সব আছইন। কে আইলে মনো করিলা দেখাশুনা করি। ই জমিন যা আছে, কিন্তু তুমি দেখাশুনা করা, তুমি তুমার খেত খেত করিয়া খাইরায়। তুমি খাইরায় যেহেতু, তুমারও তো মনো করিলা আমরা আর কুছ ইয়ে করার লাগের না। তুমিও গরিব সরিব দেখিয়া খাওয়াইও। আমি রে বাবা, চাইর ফালি ধান আনলে তিন ফালি বাটিলাই, এক ফালি আমি খাই। গরিব গুড়া দেই না নি, আমি দিয়াই। প্রতি বছর অউ যে বৈশাখ মাসো ধান তুলা বাদে মাদ্রাসার চান্দা, মসজিদর চান্দা, কুনু চান্দা বাকি নাই, আমি হকলতে দেই। মনো করি আমি কিতা জানো নি বাবা, গাছর তলে গাছ অয়, বুঝছো নি? তুমরা দানশীল মানুষ, তুমরার বাপ দাদায় সবে দান সদকা করছইন, বুঝছো নি? ও, তুমরার লগে থাইক্কা আমি হিকছি। অখন আমি কিতা, আমি তো বাংলাদেশো থাকি, থাইক্কাও যে আখতা আখতা সময় গরিব গুড়া, আমার গেছে মনো অয় আমি কানাডা থাকি, অলা আমি দান করি, কারণ হিকিলিছি বা, দেখ দেখা ধর্ম আর শিখ শিখা কর্ম, বুঝছো নি? ঠিক আছে। ইখান আবার ইয়ে করিও, কিছু কিছু মানুষ আছে বদনাম করবো, যেন কয় না নি, পাইছে ইয়ো কিতার ধন আর বাপে পুতে করে কীর্তন, বুঝছো নি? করে তো রে বা, করে, করে, পাইছে পরার ধন আর বাপে পুতে করে কীর্তন, ইখান মনো নিও না, ইতা কইবো মানষে, বুঝছো নি? আমি তো ই বল কইরাও দেই, আমি তো কই তুমরা বুঝবায়। ইনকে দিও, দিও, বুঝছো নি? ও আগে দিয়া এখন তুমা দেখাইতাম রে বা, চাচা, বন্দি দিয়া আইলে আমার কলিজা ফাটি যায়, কিন্তু দুঃখ লাগে, আমার দাদায়, বুঝছো নি? এটা রুহ মাছর কলিজা খাইয়া, ও তুমা কান্তা দিলাইছিল আর বন্দি, আগর আমলো। ইকার আর বুঝছইন না, তাইন আমারে কইলা না, তাইন কয় বড় নি আমি দিলাম না, এখন রুহ মাছ একটা আস্তা, ই কল্লা ইটা খাইলা কেনে? মারা গেছইন, অনকে মরারে লইয়া তা কথা নি, বাদ দেও, অনকে আগর আমলি মানুষ বা, বুঝছইন না, কারণ লেখাপড়াও নাই, তো মনো করিলাও মুখ দি জবান দি যেখান কইন অখান অই যায়, বুঝছো নি? যাই কিতা করা বাদ দেও। না, ইটা না, এলাই রুহ মাছর কলিজা কল্লা খাইয়া দিলে ইটা নিবা, ও তুমা কান্তা। আচ্ছা, হুনো, আমি বুঝলাম, তুমি ইঙ্গিতে মাররায়, রুহ মাছর কলিজা খাবাইলিছইন মানে তুমি খাইতায়, খাইবায় নে, যাও। আচ্ছা। টেনশন করিও না, আও। অখন আচ্ছা, তে আর অখন যাইতায় নি বন্ধ না, দেখতায় তুমার তুমা। আও, অখান ওবা দেখি আমি নাও, আও। খাইবায় না রুহ মাছর কলিজা। ও আশিকুন আলী। কিতা কইছো? আনতে আইলে 5000 টেকা নিছে। আর ছয়টা মাস ধরি আমারে ঘুম নিদ্রা হারাম, তারে তুকাই তুকাই পাই না। এদিন পাইলাম, এমন এক ডোজ দিছে, বুঝছো তুই ভাই রে? উঠিয়া কয়, "বাবা, টেকা পয়সার লাগি চিন্তা করি না, কমলি দোকান দিমুনে।" আমি চিন্তা করলাম, দোকান কমলি কিনতে কিনতে তো 2-3 হাজার টেকা দরকার। ও ভাই সাহেব, ঠিক আছে। তার মাধ্যমে যদি পাইলাই, বুঝছো নি? তে তো আমার টেকাগুন বাঁচি দিল। ওইটা তো বালা। অখন দিতে দিতে কইয়া ভব নদী পার করিল, আর আমার কমলিও নাই, হেও নাই। অখন তারেও পাইলে ভাই। কিতা? তারে পাইলে। আমার গরমর মাঝে সুইটার নিছে। আচ্ছা নি। ও, তুমারে কইলাম আমি আরোদিন। তারে আজকে বান্ধিলিতাম। বান্ধিলিতাম। পাওয়া মাত্র বান্ধিলিতাম। ও টেকা দিত আর না আমি বাড়িত গিয়া রশি লই আইতাম নি, না অনো দইরা লই আইতাম কি বাড়িত? এই হুন, রশি উশি লাগতো নায়, রশি পাইমুনে। আইজ তারে দুইওগে তুলা দি লই আইতাম কি? দেখতাম তার কুন কানাডার বেটায় ছুটাইয়া নিতো পারে। দেখতাম আজকে। তুই খালি আমার লগখানো থাক। এ, তুমি তুলা দি আনতায় কি? তুমি পারতায় না, তুলা দি আনতাম দরকার আমার। আমি তুলা, কান্দা আইলে তো তুমি শেষ। নেই মাই মুজরা অই যাও, নেই, নেই, না, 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 ও দেখো তুমি ভাইসাব আমার পাওয়ার। মাগুর খাইছো নি, দেখছো নি? ইটা গাঙ্গর মাগুর বালা। ও যে এখানে চাইলাম, তুমার লাগি তো চাইলাম, কই তুমি যাইবায় কি দেখলা? এলাই। খুব ভালাও লাগছে, কারণ ইটা তো মনো করলে ইটা ফ্রিজারর মাছ, কুন দিনর মাছ, না বেচের, বুঝছো নি? আর ইয়ে অইছে গাড়ি, আমি তো কালকে সকালে যাইমু, ভোরে 5টার সময় যাইমু কি, বুঝছো নি? আর জালে যেতা দেওয়ার দিও। চাচা রে বা, তুমি আইয়া 3 মাস থাকো নি, আমার গেছে 3 বছর লাগে। যে সময় তুমি যাওগি বাড়িত, বুঝছো নি? যে কষ্ট লাগে, বাড়ি খালি খালি লাগে, যে বা চাই যেমন মনো করলে তুমি ছাড়া শূন্য বাড়ি, ওলা লাগে, বড় কষ্ট লাগে আমার। না, আমার তো আর তৌফিক নাই রে বাবা, না তো তুমরার লগে আমিও গেলাম কিনে কানাডা, ওই যে ভালা লাগে না, যে সময় মনো অয়, ওই যে তুমার তুমি তো গুবা, তার কথা আমার বেশি মনো অয়, যে সময় আইয়া আই নন, আইলে তো আমারে দাদা দাদা কইয়া কুড়ো উঠি যায়, আমার খুব কষ্ট লাগে বাবা বেশি। কিতা করবা, ইটা তো নিয়তির খেলা। অখন তো যাওয়াও লাগবো, না যাওয়ার অইলেও যাওয়া লাগবো। কিন্তু হুনো, তুমি চিন্তা করিও না, আমার তো মনো করলে আর কেউ নাই দেশো যে তারারে নিতাম বা তারারে টানতাম, তুমিও আছো। আর তুমার যখন এখন অনকে একলা একলা লাগে, ভালা লাগে না আমরা ছাড়া, তুমারও আমি 3 মাসর ভিতরে একটা ব্যবস্থা করমুনে, তুমি টেনশন করিও না। চাচা, হাছা কইরায় নি, তো স্বপ্ন দেখরাম বা, বিশ্বাস অর না রে বাবা, আমি গরিব মানষে যদি কানাডা দেখিলাই, ইয়া আল্লাহ, আমি তো স্বপ্ন দেখরাম নি বা। না, বাস্তব তো। আসলে কতখান খুশি অইছি রে বাবা, কইয়া বুঝাইতে পারতাম না। কানাডা যাইমু গি আমি। এসকালো দেখতাম গেরামো গো ভাই, এমনি টুটা, এসকালো আট মার গো ভাই, মার এসকালো দিন নেও না, তে তো আমারে মানষে খিজালত করবো, বুঝছো নি? ও যে টুটা কইছো, ইটা কওয়া ঠিক না। অনকে মনে করিলাও মানষে খুশিতে অনেক কিছু করতো পারে না, মানষরে কইলায়, ফাইলা কিতা লাগি বা ইটা তার মনর আনন্দ অয়, বুঝছো নি? আর তুমি তো জানো, আমরা যে আইজ পর্যন্ত আমরা যে গাই গোষ্ঠী আছে, বা আয়েক না আছইন, ও যে লন্ডন আমেরিকা আছইন, মনে করিলাও কেউ যদি কথা দিছইন, যে কথা বরখেলাপ করছইন নি? না, ইটা কথা জানি, রাখছইন। কথা রাখইন না। যেলা পারছইন কথা রাখছইন, তো আমিও তুমারে কইছি নিমু, ইনশাআল্লাহ, আমি যেলা পারি, আমি তুমার মনর আশা পুরাইমু। আচ্ছা চাচা, যাও। ও খুশি অইলাম রে ভাই, ইখানতা অইলে বড় বেশি খুশি অইলাম। আর হুনো, কে কিতা কইলো, ইটা তুমি তুকাইও না, বুঝছো নি কিতা কইছি? আর শরীলর যাই যত্ন নিও, কি হিনো গেলে কিন্তু তুমি একলা পড়ি যিবা। স্যার, আইও, যাই কিতা পারি? ও, আইও, আমি যাইতাম, ও আতর আলী বেটা নিচে বেটা ফোন দিয়ে দোকান নিয়ে আসতাম। ও, দিলাইও। আতর আলী তো পাইলাম না, বেটার বউর গেছে দিয়া আইলাম কমলি দোকান। মানে বেটারে তো গিয়া একটা বুঝ দিয়া আইতাম, এবার টেকা 5000 টেকা দিলেই আমার তো মাল মরি গেছে। ভাই সাহেব, ধরছি। আমার টেকা কই আর কমলি কই? তুমি আমারে বউত আঙ্গুল দি দি চলছো, আমার কমলি দেও আর না টেকা দেও, দোকান তো না এখান করো, আর না আইজ তুমি যাইতায় পারতায় নায়। ইয়া মাবুদ, গেরামর খাইছলত গেল না, ই লাঠি লইয়া কেনে আইছো? তুমার কমলি কই? কমলি কই? আমি তখন ইংলিশ চর্চা করাম, yes good no right is correct, মানে আমি ইংলিশ চর্চা করাম, বেটায় তো আমারে কানাডা লইয়া আর কি। তুমার টেকা লইমু, কমলি তুমার বাড়িত দিয়া আইছি, তুমারে পাইছি না, তুমার বউর গেছে দিয়া আইছি কমলি। আর তুমি অনো মিয়া লাঠি ওঠি লইছো আমারে মারার লাগি। তুমার টেকা 5000 আমি মিলাই লিছি, আমি তো আর দেশো বেশি দিন থাকতাম নায়, আমার চাচায় ইঙ্গিত দিছইন 3 মাসর ভিতরে আমারে নিবাগি কানাডা। ও আমি ইংলিশ শিখরাম, Scott no but ইটা কততা, yes good no right is correct, বাক্কাই খেলিছি, বুঝছো নি? ও নো, এ বেটা ইংলিশ মারে, এ বেটা কেন? আমিও চিনি English, I very sorry, I সিরি, কুরি, ইতা আমরাও চিনি ইংলিশ, বেটা বলে কানাডা যাইব। ও নো ভাই সাহেব, I very sorry, ইতা বলে আমরাও ইংলিশ পারি, এ বেটা মাথা দুষাইছে না, কানাডা যাইব। লন্ডনো বাতাস খাই গেছে তো লন্ডনে, এর লাগি তার মাথায় কাম করে না। ও, আতর আলী ভাই, ও তো তুমি মাতলে যাবে, দাঁড়াই দিবা। তা পড়ছে গুড়ার মেশিন লাগাও দেখি আমার গত্র কতখান মাপার লাগি। তার মাথার দুষ। হে কয়, "I very sorry কুরি।" এ কিতা কুরে? হে সিরি বিরি কুরিলার। হে ওটা ইংলিশ নি। আমি তো কইছি যে ইটা ইংলিশ শব্দ। Yes good no right is correct. English শব্দ, তা আগর কান করে আর খরর কান আগে। হে তারা বেশ লাইন ঠিক করিলিমু। 4 দিন চর্চা করলে লাইন ঠিক অই যায়। আচ্ছা, অন হুন, তোর ইংলিশ বিজাই এত, বুঝছত নি? তুমরা চেরা বেরা করি লিবাইনে পরে। আমার টেকার কিতা করলে? কমলি বালা পাইলা, তোর চাচি গেছে দিয়া আইছত, পাইলাম। আমার টেকা দে। টেকাও দিছি বা, চাচি মারাও কিতা, মাথায় কাম করে না, তুমার বউ আমার ভাবি, দিয়া আইছি ও তাইনর গেছে। উল্টা উল্টা আমার টেকাও আইতা 5000 মাথায় মারে হেন। মাথায় কাম করতো কিলা? আইজ কতটা মাস ধরি তুই আমার মাত্র টেকা 5000। ও, কমলির লগে হুনলাম 2000 টেকা আইছিল, গুন দিছো নি? ই তুমার লাগি নি? ইটা দেখি দেখি বেটার আরেক না দেখি দেখি দিছে, হকলরে লেমনে 2000 করি, ইখান বুঝো না কেনে বা? চা কইরা আইনি। না, ই 2000 টেকা বেটার যেরা ঘনিষ্ঠ আয়েক না যেরা, ও এরারে দি দি গেছে। আমরা নু আরো হুনলাম যে বেটা কমলির দোকান দিছে আর 2000 টেকা দিছে, কমলির দোকান দিছে 2000 টেকা দিছে মানুষরে। ও, আমি তো ওটা জানি। খাইতে খাইতে তো নু পেট মোটা করি লিছে মিয়া। আর কাম নাই খাইবার, গরিবর হক মাইরা খাইও না। শুনা না, গরিবর হক মারলাম। ও দিলা, ঝামেলা দিছে 2000, যদি তুমার না দিতাম না, তুমার টেকা 5000 নিছিলাম করি তুমি পাইছো না, তুমি পাইলে না নি। তুমার এমনি চাই না। এমনি নাই বালা, আমি যদি নাম দিতাম না, তো আর তুমি পাইলে না নি। নাম দে, তা আর কোনো নাম আর আনির মাঝে তুমি বেটারে কইলে তো আর তুমি অনুমতি দেও না, ধরিলতাম। বেশি বেটা মাতিলার। অন্য তো চাচি গেছে দিয়েছে, বাইসে জবাবে দিয়েছে। বেটা যে অত অতিরিক্ত মাতে। তিলক বেকার, এখন বউ খানি কানাডার বাতাস গাত লাগিয়েছে। কেন ঠিক? I very sorry ওটা কইলা। কিতা সিংলা লইয়া আইছো বুঝি কুটি কাটা। সিংলা খানি আঙ্গুলি তুলে দে ফালাই তুমি, এই আমার লাগে কেডারি মারা শুনো। সিংলা লইয়া আইছো নি কুটি কাটা। আর তোমার টেকা দিলাই সেলাই মাত্রায় মুখ মুলে। না, আজকে তোমার মাতার কোনো সুযোগ আছে না। তোমার আজকে যেখান কইছিলাম মনে মনে, আল্লাহ, ওখানে ঠাকুর করলাম না। ভাই, তোমার আমার দাদার লাখান লাগে। ওখানে করলাম না। দাদার লাখান লাগে। টেকা দেওয়ায় তোমার খোঁজ আনবা। বেটার মাত হারা জীবনে এক লাগে। আল্লাহ, আমার দাদার লাখান লাগে।